친구들과 함께 늦게까지 술을 마신 나는 차가 끊겨서 술도 깰 겸 집까지 걷기로 하였다. 새벽이라 그런지 도로는 한산했고 길에도 사람이 얼마 보이지 않았다. 그렇게 큰 길가를 지나서 골목길로 들어선 나는 머리 상태 좀 체크할 겸 주차되어 있는 차량의 유리를 거울 삼아 보기 시작했다. 그런데 갑자기 유리창 너머 차 안에서 시익하고 웃어 보이는 여자아이가 보였다. 깜짝 놀란 나는 뒤로 몇 발자국 물러났고 아이는 더욱 유리창에 얼굴을 들이밀며 소름끼치 웃었다. 서둘러 도망치려 했지만 어쩐 일인지 몸이 그 자리에 붙은 것처럼 움직여지지가 않았다. 그때 서서히 차의 창이 열리더니 아이의 몸이 창밖으로 스멀스멀 기어나오기 시작하는 것이었다. 그런데 아이의 상반신이 빠져나왔음에도 계속해서 몸이 늘어나며 내 쪽으로 다가오는 것이었다. 마치 뱀마냥 기다란 몸을 쭉 내미는 것 같았다. 뭔가에 쓸리는 듯한 소리와 함께 알아듣지 못할 말을 중얼거리기도 하였다. 너무나도 겁이 났지만 여전히 몸은 움직여지지 않아서 가까워진 아이를 바라만 볼 수밖에 없었다. 거리가 1m도 안 되자 아이가 내는 기괴한 소리가 더 크게 들렸고 바지에 오줌을 지를 것만 같았다. 어느 정도 아이와 가까워졌을 때 골목길로 사람이 들어왔고 그때서야 몸이 움직여졌다. 황급히 일어나 유리창을 확인하였는데 언제 그랬냐는 듯 아무것도 보이지 않았다. 헛것을 본 건가 아니면 정말로 귀신이었을까 생각하며 집으로 발걸음을 돌리는데